มื่อใดตุ๊เจ้าจะเปิดสักเตื้อนะ กำกาดำต๋อนจบ รอฟังอยู่เนี่ย นี่นะ แต่ว่านี่ก็เถิงลำดับตี้นางจั๋นตา เปิ้นก็พยายามเซาะตวยหาลูกเนาะ ตี้ได้ปั๊ดกั๋นนะ เกิดมาก็บ่ได้อยู่ตวยกั๋น ก็ปั๊ดกั๋น ตวยไปสดแถวเมืองวิถิลาปู้นน่ะ ก็ไปอาศัยอยู่กับ นะ อันแม่อุ๊ยคนนึ่งเนาะ ก็ไปอยู่นะ เป๋นลูก อยู่เหมือนเป๋นลูกเป๋นเต้านะ อุปัฏฐากอุปถัมภ์ซึ่งกั๋นและกั๋นนะ แล้วก็กองหาลูกหาเต้ากั๋นตวยเนาะ เรื่องราวเป๋นใดเดี๋ยวติดต๋าม ขออนุญาตฮับสายกำ เจริญปอน นมัสก๋านพระอาจ๋ารย์ แม่บัวยังบ่ละเจ้าเน่อ โอ้ สาธุนะ ก็แม่ว่าออกเมื่อคืนลูก แม่บัวจดเบอร์ไว้นี่เลย อ๋อ แม่บัวตี้ไหน เมืองเทิงกา อ๋อ บ่ใจ้ แม่ ตี้ไหน อยู่เจียงใหม่ อ๋อ เจียงใหม่ อ๋อ สาธุ เจ้า เจ้า อนุโมทนา อู้ม่วนก่ะ แม่ว่าอู้ม่วน อ๋อ ล่ะ เจ้า ขอบคุณแม่บัว เจ้า อะหยังตัดอากาศหน้าซื่อ บ่ล่างไปเหียแล้ว ก็น่ะบ่มีละอี้ ตะกี้อัน อยู่เจ้า สาธุ ขอบคุณ เดี๋ยวฟังข่าวซอตวยกั๋นเน่อ เจ้า เจริญปอน เจ้า เจ้า เจริญปอน อ้าว เจริญปอน เจ้า พระอาจ๋ารย์ แม่หยัง แนะนำตั๋วกั๋น สองยางเจ้า ฟังอยู่เด้อ อ๋อ สาธุ ขอบคุณ ฟังตึกวันแล้วพระอาจ๋ารย์ สาธุ ขอบคุณ ขอบคุณ แต่บ่ได้โทร บ่ได้เนาะ เจ้า อ๋อ โอ้ เจ้า สาธุ เจ้าพระอาจ๋ารย์ ขอบคุณเน่อแม่ เจ้า เจ้า เป๋นก๋ำลังใจ๋เด้อเจ้า ขอบคุณแม่ เจริญปอน เจ้า เจ้า นะ ขอบคุณทุกก๋ำลังใจ๋ตี้โทรเข้ามาเนาะ เอาละ ฟังวรรณกรรมล้านนาค่าวซอเรื่องกำก๋าดำต๋อนจบนะ ปัญจมบทถ้วนห้า เป๋นลำดับต่อไป ปัญจมา ติขาบ่แล้ว ก้อยฟังเต๊อะแก้วแม่ศรีปุพพัง ของดบทไว้หน่อเจ้าโพธิ์ถัง จักเดี่ยวต่อกำบทยังเรื่องถ้อย มายากหัวใจ๋วิสัยข้าน้อย ปัญญามีเล็กน้อย ปอเป๋นกำกลอน ปะวอนเข้าจ้อย พระยอดสร้อยโพธาง มีเมืองนึ่งนั้น บุรีรัตถานาสีพารานามาว่าอั้น มีเจ้ากษัตริย์องค์นึ่งหมายมั่น เสวยพระราชตี้นั้น เต้ามีลูกญิงเจ็ดนางเจื้อจั๊น บุตรฮ่วมใสเดียวมา นางญิงผู้เก๊ากษัตรา จื้อปิมมะลานามาว่าอั้น ผู้ถ้วนสองแถมเกิดแอมทัดหัน นาฬิกานางจื้อจั๊น อัมมาลาถ้วนสามทัดนั้น ถ้วนสี่หันนันตา ถ้วนห้าห้างก้อมก็งามปอต๋า สุวิมาลานามาว่าอั้น ผู้ถ้วนหกแถมก็น่าแฝงฝัน กิริยาอันนอบน้อม จื้อสุจิมา น้องหล้าสุดต้อง ซ้ำงามยิ่งต้องเต็กปิม เป๋นตี้ปิยะ มโนอาสี ฮูปฮ่างองค์ญิงเปตอินทร์หลงปัน เตปะกัญญานามาว่าอั้น เจ็ดนางงามบ่ได้ ปากั๋นสร้างสวน อุยานดอกไม้หิมฝั่งข้างกงกา ดอกไม้มีพร้อมจ๋ำปี๋จ๋ำปาง มะลิลีลาดังงาดอกซ้อย ตะแหล่งหอมไกล โป่งใบเป๋นฮ้อย สลิดกาบานดอกน้อย เองจั๋นกาลงเหมือนคนมาฮ้อย บานแบ่งสร้อยเครือมี ใค่ยงใค่น้ำก๋ำลังเป๋นจี ดอกสารภีรสดีบ่น้อย ดอกแก้วพิกุล ดอกอูนดอกซ้อย ป่งใบซอนดอกย้อย กุหลาบหอมนวล คำยวงคำฮ้อย ยี่สุนไต้ขาวงาม บรรทมแดงจ้ำก๋ำลังจีราม กุหลาบเหลืองงามเป๋นเครือขึ้นเกี่ยว ดอกไม้มณฑาดังงาดอกเสี้ยว ขย้อมปวงดอกไข่ ดอกเบ่งละวัน หวั่นขึ้นเก๊าไม้ หอมทั่วไต้อุยาน สลิดสลักบานนักสถาน เองจั๋นจ๋ำยามดอกไม้คำฮ้อ ดอกเกศทวาพิลีพอลอ ดอกซอมพอแดงดอกฮัก พุทธังฮักษาแน่นหนาจัดนัก หิมตี้ข้างอุยาน ดอกสาวรสปลูกสดต้ำกลาง ยี่โถดอกบางปลูกใหญ่เป๋นถ้อย ลัดดาราคีเป๋นจี๋หย่อนฮ้อย วันโตยเครือกิ่งไม้ ต๋ายหานต๋ายเหิน หอมเมินบ่ใจ้ เกี่ยงเกศแก้วใบยาว ดอกเขียงแข้งม้าใบจ้าขาวขาว ฮ้างสาวชอบเอาเหน็บต๋ามเกศเกล้า ดอกกรสวรรค์สีปังจะเล่า เกสรมีบ่นัก ดอกบานบุรีหอมดีสาวฮัก ในตี้ห้องอุยาน ปลูกสารพัดลูกส้มของหวาน ถนนหนตางอุยานฝ่ายข้าง หลังสาดลำไยลูกไฟสายก้าน หมากสร้างดอยลูกเงาะ มังคุดสีดาโอจาหอมเพาะ ลิ้นจี่ห้อยสุกงาม ลูกจันทน์ลูกพลับ ส้มจีนมะพร้าง มะนัดหนุนยาง ทุเรียนเมืองใต้ มีรสกลิ่นไกลหอมไปบอกได้ ราคาแปงบ่น้อย บะม่วงสามเสน หวานเย็นจื้นจ้อย บะม่วงแก้วสีดา คำม่วงม้า กิ่งก้านใบหนา เปือกใจ๊เป๋นยาม่วงงาจ๊างน้อย ม่วงนางไขว่แขน สุกแดงอ้อยต้อย กิ๋นเย็นคอจื้นจ้อย ฝรั่งลืมตึก ใบลึกบ่น้อย อกล่องหั้นถัดมา ซ้ำปลูกเอื้องไม้อเนกนันตา ติดต๋ามสายหญ้าสาขากิ่งก้าน เอื้องเงินเอื้องคำ จ๊างดำจ๊างบาน ตกโตลายหย่อนย้อย เสือแผ้วเสือเหลือง เลี้ยงลายคอยต้อย ติดอยู่ต้นลำไย ดอกเอื้องจ๊างน้อย สาวน้อยชอบใจ๋ ติดอยู่ปายในต้นไม้ม่วงแก้ว เอื้องแซะจ๋ำปาใบหนาแนวแนว หวันปันตวยกิ่งไม้ ดอกเอื้องจ๊างแดง ก้าแปงบ่หาย ติดอยู่ใต้สีดา ฟ้ามุยฟ้าย้อย หย่อนห้อยสาขา ติดกิ่งบานงา สีปังมุยซ้อ จ๊างเผือกจ๊างขาว ติดต้นคำฮอ ก้าแปงหน่อกว่าร้อย ดอกเอื้องขี้หมา ซอบต๋าสาวน้อย สีเตี้ยงห้อยดูงาม ติดกับต้นไม้กิ่งใต้บ่าพาง สีครั่งสีคราม ติดต๋ามกิ่งก้าน สามปอยดงกับสามปอยบ้าน เขาลือนามก๋านัก ต้องได้ระวัง เขาหันจ๊างลัก ติดอยู่ต้นปันลำ เจ็ดนางปี้น้องฮ่วมต๊องมาเดียวกั๋น แต่งสาคารังเกหังไว้หั้น หื้อคนฮักษาลมลาใฝ่ฝัน อุยานนางตี้นั้น จื้อย่าปักงาคี ปาตี้เปื้อฟัน ปัดกวาดเที่ยวอุยาน ฮักษาพิทักษ์ผ่อก้อยเหตุก๋ารณ์ กั๋นละดูยามดอกบานหญ้าเฒ่า เก็บไปถวายเจ็ดนางหน่อเนา ทุกวันไปค่ำเจ๊า ตักน้ำเข้าหด คดดินป้อเก๊า ตั๋วหญ้าเฒ่าแข็งแฮง เฒ่าปลูกลูกฟัก ลูกเต้าลูกแตง ปลูกฟักปลูกแฟง ปลูกแตงปลูกอ้อย ปลูกเลี้ยงยายเป๋นสายเป๋นถ้อย ปลูกเครือมันเผือกไม้ ปลูกข้าวสาลีงวงดีปอใจ๊ ตัดตี้ใก้ฮิมตาง ปลูกตับเต่าน้อย ลูกน้อยหวานหวาน สองถลาดตาง ปลูกมันเทศไต หญ้าปักขิกาลุ่มลาอยู่ใก้ อุยานในตี้นั้น มีต้นงิ้วหลาย เลี้ยงใหญ่เหลือบจั้น นับบ่ถ้วนหลายปัน มีสารพัดมากนักหนานั้น มีสารพันอุญาณหน่อเนา บ่อน้ำเย็นใส อยู่ในสวนเจ้า อุญาณนางตี้นั้น มีทวาราประตู๋เลิบจั้น ฮับเปิดคันไปมา ถนนทาลัดตัดซ้ายตัดขวา ถนนมาลาซ้ายมือฝ่ายใต้ ถนนสายเหนือตังเมือบ่ไกล เกหาในตี้นั้น ตี้หญ้าปาขี ปาตี้เฟื่อฟันกั๋นออกหั้นตวาลา ถนนลูกไม้ข้างใต้ปายขวา จดเถิงตวาลานาตี้ว่าอั้น เป๋นบ่อเย็นใส จุ่มในตี้หั้น อุญาณนางตี้นั้น ตวาราวันตกจดเถิงบ่อน้ำ ล้ำจากหั้นปิ๊กมา ถนนต้นงิ้วใหญ่นิ้วปอต๋า สองข้างมะกาคุดคือแหวนเกี้ยว กอยดูมัสสาปูป๋ากุ้งนิ้ว ต๋ามตวยฟองแม่น้ำ เป๋นหมู่เป๋นฝูง เป๋นจุงกอดกั๋น ดำล่าเล่นไปมา สวายข้าวตุ๊กไล่มดกิ๋นป๋า มัสสานานาป้ายนี่แตกเต้น ดูม่วนงันใจ๋ พระทัยใจ๋เล่น อุญาณนางตี้นั้น จักฟู่ไปหลาย มากมายเสี้ยงซ้ำ ก็ลำบากผู้คนฟัง ปัจจนวตัง ครับ ครับ ก้อยฟังบทหน้า ยามหน่อฟ้าพรากมาดาก่อนแล ท่านผู้ฟังศรัทธาญาติโยมตังหลายนะ ได้ตั้งอกตั้งใจ๋ฟังก่ำก่าดำ บทถ้วนห้าจบลงไป เปิ้นว่าบ่จบ บ่ต๋อนอวสานสักกำนะ ขอสุมาอภัยหื้อข้อมูลปะแล่ดไปหน้อย ศรัทธาก็ก้องท่าเนาะ เอ๊ะ เมื่อใดจะจบ บ่หัน นะ อู้เรื่องราวต่อ นะ ในช่วงนี้ ในบทตี้ห้านี่ส่วนมากก็เป๋นก๋านพรรณนาสวนเนาะ ว่ามันมีอะหยังพ่องนี่นะ ถ้าเฮาหลับต๋าฟังไป แล้วก็มโนภาพไปเนี่ย ก็ทำหื้อนึกเถิงสวนทั้งสวนเนี่ย มันประกอบด้วย นะ ดอกไม้อะหยังพ่อง ผลหมากหลากไม้อะหยังพ่อง นะ มันก็ นะ อุดมสมบูรณ์เหมือนกั๋นนะ โอ้ ก็ม่วนดีเนาะ มันเป๋นวรรณกรรมตางภาษา เยียะหื้อเฮาเนี่ยก็ นะ มีจินตนาก๋ารไปตวยนะ แล้วก็เกิดความศรัทธานะ เกิดสุขนะ อันเกิดจากก๋านได้ฟังเนาะ เกิดจากก๋านได้ฟัง อันนี้นี่ ก่ำก่าดำนี่ อาตมาเองก็เค เข้าไปดูในยูทูบของท่านอาจารย์พระสิทธวัฒน์นะ ปัญญาวัฒโกเนาะ ผู้ช่วยเจ้าอาวาสวัดศรีสันกำแปงหลวง อำเภอสันกำแปง มีแค่ห้าบท เฮาก็นึกว่า อัน หยังมาสั้นแต๊สั้นว่าจบละอี้นะ เออ ฟังไปก็บ่ใจ้นี่ ต้องมีบทหกต่อ แต่ว่าไปดูในยูทูบของเปิ้นนี่ก็มันตึกบทห้า โอ้ อย่าหื้อศรัทธาอารมณ์ค้างเนาะ ก่ำลังฟังม่วนๆ แล้วมันจะเป๋นจาใดต่อเนี่ย แล้วอาตมาจะไปเซาะได้ตี้ไหน เอ๊ะ เดี๋ยวถ้าจะได้ไป น่ะ วัดศรีสันกำแปงหลวง ไปตวยฮอยหา น่ะ ท่านอาจารย์พระสิทธวัฒน์เหียละก้าเนาะ ไปตวยบทถ้วนหกมาหื้อศรัทธาฟังก่อนนะ ตกลงมันมีกี่บทกั๋นแน่เนาะ แต่ไปค้นในยูทูบของท่านพระอาจารย์สิทธวัฒน์นะ เจ้าของเสียงนะ ข่าวนะ เสียงอ่านข่าวนี่ก็เปิ้นได้ลงไว้เพียงแค่ห้าบทนะ ก็แปะติดไว้ข้างกั๋นไว้ก่อนเนาะ ถ้ามันบ่ได้จาใดแต๊ๆ ก็เอาอันอื่นมาชดเชยกั๋นไปก่อนเนาะ วันตะวาก็อู้ว่า มันจะมีแหมเรื่องไก่น้อยดาวบี อันนี้ก็เป๋นข่าวบทเดียวนะ ก็นะ น่าสนใจ๋ดีเหมือนกั๋นนะ ละศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ ตะกี้ก็กำกาดำนี่ก็พรรณนาอู้เถิงนางจั๋นตาเนาะ ก็อยู่กับสองยายเฒ่าเนาะ สองคนยายกับนางจั๋นตา ทีนี้เปิ้นก็พรรณนาเถิงเมืองหั้นก็มีธิดาเจ็ดองค์ตวยกั๋นนะ เมืองนี่นะ มีลูกสาวเจ็ดองค์เจ้าเมือง ก็งามนะ แต่ละคนนี่พรรณนาความงาม มีจื้อกั๋นหมดนี่นะ จดปอบ่ตันเนาะ แล้วก็ในเนื้อหานี่ก็พรรณนาเกี่ยวกับความอุดมสมบูรณ์ในสวนอุทยาน ตี้ธิดาตึงเจ็ดคนนี่ได้สร้างได้ปลูกไว้นะ มีหยังพ่อง ก็โทรเข้ามาได้เนาะ แนะนำรายก๋านกั๋นได้ ใผฟังอยู่ตังใดเนาะ เอาละ เปิดโอกาสหื้อศรัทธาได้โทรเข้ามาอู้จ๋ากั๋นนะ ใผจะแนะนำจะได้ใค่ฟังอันใดเนาะ ก็จะเก็บเป๋นก๋านบ้านเอาไว้นะ ไปสืบไปเซาะไปค้นมาหื้อนะ 064-949-5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ โดยพระครูสิริธรรมบัณฑิตนะ โทรเข้ามาอู้จ๋ากั๋นได้นะ ในช่วงนี้นะ มีเวลานักนะ วันนี้เนี่ย เปิดโอกาสหื้อศรัทธาโทรเข้ามาพ่อง บางวันนี่ก็ได้ตันหื้อโทรเข้ามาก็สายสองสายเนาะ หมดเวลาเหียก่อน เจริญปอน ถ้าบทตี้หกคือพระอาจารย์เป๋นคนจ๊อยเน่อ ส่งบท ส่งบทมาหื้อกำเน่อ แม่ฟังแล้ว เออ คุณค่าอัน ญี่ปุ่นตางนั้นเจียงใหม่หายไปหมดเลย ช่วงสวนดอกไม้อะ เออ นั่นจ้ะเนาะ เสียงเปิ้นอย่างมาม่วนจ้ะ ม่วนดีเนาะ นั่นน่ะ เออ เนี่ย เดี๋ยว แม่ฟังอยู่จนจบ เดี๋ยวจะไปตวยหาเจ้าของเสียง แล้วก็ไป จะไปทวงกั๋น ขอหื้อเปิ้นได้ออกบทตี้หกต่อเนาะ เจ้า คือพระอาจารย์นั่นเน่อ เป๋นคนจ๊อยนะ ได้ ได้ มันจะบ่ม่วนอย่างเปิ้นนะกะ แม่หยังก่อ เอ้า แม่บัวอะ แม่บัวตะกี้นั่นเนาะ สาธุ เจ้า แม่ตะกี้แม่ฟังจนจบเลย แม่ เจ้า โอ้ ทำหื้อเย็น ถ้าเป๋นเมื่อคืนได้นอนหลับแล้วเนี่ย เออ เนาะ ถ้าเปิดก่อนนอนหื้อจะม่วนเนาะแม่เนาะ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า ขอบคุณแม่บัว เจริญปอน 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 เจ้า แม่สมบูรณ์ เจ้า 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 ต่อไปข้างหน้า หานก เรื่องนกกระจาบมาลูก เนาะ เจ้า เดี๋ยวลองไปค้นผ่อก่อนเนาะ เจ้า ได้เลย สาธุ ขอบคุณตี้โทรมาแนะนำ เจริญปอนเน่อ เจริญปอน เจ้า เจริญปอน แม่จัน เจริญปอน ไหว้สาเจ้า เจ้า ตะกี้แม่แก้ว อันนี้แม่จัน อย่างนี้จบแล้ว เดี๋ยวเอาหน้าตี้พระอันพระอาจารย์ว่าได้ ไก่น้อยดาววี อ๋อ ไก่น้อยดาววีเนาะ ได้ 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 เจ้า แม่ฟังอยู่ทุกวัน เดี๋ยวเนาะ ฟังแล้วก็เย็นอกเย็นใจ๋ดีเนาะ เจ้า น่ะ วันนี้แม่ฟังจ๋นจบ แม่นั่งบ่อนบ่หามนี่ น่ะ สาธุ ดีละ ดีละ เจ้า ขอบคุณแม่จัน เจริญปอนเนอะ สาธุ สาธุ เจริญปอน อันนี้ใผตังใด แนะนำตั๋วกำเต๊อะ เจริญปอน แม่ฟังตังเพศเนอะ บ่ดีฟังวิทยุนะ มันจ้าตังปุ้นน่ะ อ๋อ แม่ได้ยินอยู่ เดี๋ยวฟังกันหน่อย เออ แม่หยัง แม่มะลิวัลย์นะ ฮะ จื้อแม่หยังก่อ มะลิวัลย์ แม่มะลิวัลย์ อ๋อ บ่ได้โทรหากั๋นเมินแล้วนี่ แม่มะลิวัลย์น่ะ หาก่ะ อยู่ตังปุ้นบ่ใจ้ก่า แม่อายอะ วันนี้แม่มาลำปางเจ้า อ้าวก่า เจ้า ตี้ไหนหั้นน่ะ แม่มาแอ่วลูกสาวตี้สอนนั้น อ๋อ ตี้ อะไร ลำปาง เจ้า มาแอ่วหากั๋นพ่องอะแม่ ก็เพราะว่าแม่โทรไปหาอันน่ะ พระมหาชาติอะ ก่า แล้วก็ท่านเปิ้นบอกว่าเปิ้นจะไปมิ่งมนเมือง ไอ้ก๋าหยังก็น่ะ วัดศรีภูมิมา วัดศรีภูมิมา เออ ศรีภูมิมา ก็ไปปะกั๋นเปิ้นก่า เปิ้นไปจ้วยงานศพน่ะ ก่า พอดีแม่ก็บ่มีเสื้อดำมีหยัง แม่ก็บ่ไปเนาะ อ๋อ เออ ถ้าแม่จะไปอัน จะมาแอ่วหาตี้วัดทุ่งโป่งนั่นนะ โอ้ อัน มึง ลูกก็ซ้ำจะไปอันจ้วยงานศพ เออ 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 อ๋อ เนี่ยก็มาวัดมิ่งเมืองมูลนี่ก็ได้เหรอ เออ น่ะ บอกว่าแม่ไปใจ๊ไก่อันกั๋นดูแม่อีกว่ะ เออ แล้ววันนี้อัน พระมหาไปไหนล่ะ ก็ตะกี้เปิ้นโทรมาว่าขอออกรายก๋านก่อนเน่อ เดี๋ยวผมจะต่อ 5 โมงแลงอี้หรอ อัน อ๋อ เปิ้นเดินตางไป จะไปตางใดจะบ่ฮู้นี่ เดี๋ยวลองโทรหาถามพ่อเปิ้นเน่อ ช่วง 5 โมงแลงเปิ้นจะออกต่อเนี่ย นะ อ๋อ แล้วกั๋น วันพูกแม่ว่าแม่จะไปอันเจียงฮายอะก่ะ ก็เนี่ยก่ะ ผ่านหน้าวัดมิ่งเมืองมูลนี่ก่ะ กะ เออ เจียงฮายอะ ไปเจียงฮาย เออ ผ่านหน้าวัดมิ่งเมืองมูลนี่ก่ะ แม่จะไปฮับอันหลานสาวตี้อันเฮียนเภสัชอยู่ตี้อันพะเยาอะเจ้า อ๋อ เออ ก๋ายหน้าวัดมิ่งเมืองมูล มีพระเจ้าเศรษฐีองค์ใหญ่อยู่ข้างตางเนี่ยนะ ติดตางเนี่ย อ๋อ ขวามือ เออ ไหว้สาเนอะ เจ้า อยู่หน้ามหาวิทยาลัยราชมงคลนี่ก่ะ นะ อ๋อ ลูกสาวก็เป๋นอาจ๋ารย์อยู่ตี้อันมหาลัยลำปางเนี่ยเจ้า เออ ราชภัฏก่ะ ราชภัฏลำปาง อ๋อ ราชภัฏ อันนั้นแหมตี้นึ่ง อันนี้ราชมงคลเนอะ แม่น แม่น แม่นละ เออ ของแม่ก็อัน มาอยู่นี่เป๋น 20 กว่าปี๋แล้วค่ะ โอ้ สาธุ สาธุ ดีละ เจ้า ขอบคุณตี้โทรหากั๋นเน่อแม่เน่อ เจ้า เจริญปอน แม่ก็ตึงโทรรอเจ้า เจ้า ขอบคุณมาก ขอบคุณ เจ้า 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 ไหว้สาเจ้า สาธุ อยู่ดีมีสุข นะ ศรัทธา แม่มะลิวัลย์นี่อยู่ตังแม่อายเปิ้นก็หา เออ วันนี้เปิ้นมาลำปางมาตั้งแต่วาแล้วเนาะ อ่ะ เอาละ ต่อไปสายว่าง โทรเข้ามาเนอะ 064-949-5999 นะ รายการสิริธรรมกำเมืองเนอะ นะ พ่องก็ใค่สนับสนุนก้าน้ำก้าไฟ สถานีวิทยุ 106.5 นะ ก็ช่วงนี้ก็ได้ทำผลิตเณรน้อย ออมศีลออมบุญเนอะ ใผใค่ได้ก็ติดต่อมาได้ รูปแบบใหม่นะ เณรน้อยตี้เป๋นฮูปเณรน้อยนี่หมดนะ แม่เพ็ญศรีตะกี้ก็เข้ามาเอาตี้วิทยาลัยสงฆ์ละนะ ใค่ได้ 10 องค์ แต่ได้ไปสี่ ได้ไปสี่ ส่วนล็อตตี้สองนี่ก็ ต๋อนนี้ดีเจน้องแอม ดีเจอาจ๋ารย์แอมก็ได้บอกว่ามีละนะ ก่ำลังผลิตละ ต๋อนนี้ก็ใผใค่ได้ก็โทรมาจับจองได้เนอะ นิมนต์เณรน้อยออมศีลออมบุญนะ ไปอยู่กับบ้านกับจองนะ เปิงใจ๋รายก๋านใด ครูบาอาจ๋ารย์ใดเตสน์ม่วนนะ ใค่นะ สมทบกั๋นเตสน์ หย่อนออมศีลได้เนอะ เจริญปอน แม่แก้ว เจ้า เจริญปอนเนอะ วันนี้มาตึงแม่แก้วแม่จันนะ วันนี้นะ บ่จบสักกำ แม่แก้วโดนจุ เออ เดี๋ยวจะไปค้นหื้อ มันจะได้บ่ได้บ่ฮู้ บทตี้ 6 นี่นะ นะ ได้ยินแม่ ได้ยิน ได้ยินอยู่เนอะ แม่แก้วมันได้ยินก้า เอาละ โทรศัพท์มีปัญหาละ ใค่ได้เครื่องใหม่ แม่แก้ว เอา ตัดสายไปละ เปิ้นบ่ได้ยินเฮา เฮานี่ได้ยินเปิ้น นะ นะ อู้เถิง นะ เณรน้อยออมศีลออมบุญ นะ ใผใค่ได้ก็แจ้งเข้ามา ตางรายก๋านสิริธรรมกำเมือง 064 949 5999 เนาะ อ่ะ ศรัทธาตังแม่ทะบ้านนาดงนะ แม่จายเปิ้นว่า เอาสัก 10 องค์เด้ ไปรวมมาแหม ก็ยังติดแปะเปิ้นไว้อยู่ฮะ เดี๋ยวได้ไปตังแม่ทะ เดี๋ยวจะ นะ ขนไปหื้อ นะ เณรน้อย นะ ออมสินออมบุญ เอาไว้ นะ หยอดสมทบทุน นะ เป๋นก้าน้ำก้าไฟก้าอินเทอร์เน็ตสถานีวิทยุ นะ เพื่อก๋านศึกษา 106.5 เนาะ ตึงวันนี้ก็ นะ เพราะเฮามีกระแสไฟฟ้า เฮามีอินเทอร์เน็ต มีคอมพิวเตอร์ นะ จึงสามารถ นะ เชื่อมสัญญาณไปสู่ศรัทธาญาติโยมตี้อยู่ตังบ้านตังจองได้นะ ถ้าหากว่าขาด นะ องค์ประกอบปัจจัยเหล่านี้ และก็บรรดาผู้ประสานผู้ดูแลสถานีตวยนะ อนุโมทนาท่านมหาอมรนะ ตี้เปิ้นอยู่ประจ๋ำวัดบุญวาทย์วิหาร คอยดูแล นะ สถานี บ่หื้อมันขาดช่วงเนาะ ไฟมันดับกา ก็เปิ้นก็ไปท่าจ้วยแก้ไขหื้อ นะ ดีเจน้องนัทน้องเอ็ม นะ ก็เป๋นเบื้องหลังในก๋านเชื่อมต่อสัญญาณทุกรายก๋านหื้อเนาะ เจริญปอน ไหว้สาเจ้า เจ้า แม่น้อย แม่น้อยตาโทก ฟังอยู่นะ ฮะ ฟังอยู่นะ สาธุเนาะ ปิ๊กไปบ้านตานฟังอยู่เนาะ โอ้ สาธุ สาธุ ดีละ ตะกี้ก็ปะกั๋นงานศพหั้นเนาะ เจ้า สาธุ มีแต่แม่คนเดียวนี่ตาโทก มี เออ คนอื่นเปิ้นก็มีอยู่เนาะ เออ บ้านอื่นก็มี เอาบ่ไปกั๋น บ่เป๋นหยังนะ เปิ้นอนุโมทนาอยู่บ้านละ เนาะ แม่ไปคนเดียวเนาะ สาธุ สาธุ ขอบคุณเนาะ เนี่ย เปิ้นว่าใจ๋เถิงกั๋นเนาะ สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋เด้อ ขอบคุณแม่น้อย เจริญปอน เจ้า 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 อ่ะ อนุโมทนาศรัทธาญาติโยมนะ ตะกี้แม่น้อยตาโทก ตะวาก็โทรมาบอกว่า เอ้ย เณรน้อยละเน่อ เหีย อันแม่วันนี้บ้านต้าหน้าข่าย ก็เอาเณรน้อยไปวันนั้นกี่องค์นะ 10 องค์ เอาไปแบ่งปั๋นหื้อศรัทธาตี้ฟังรายก๋านสิริธรรมกำเมือง และก็รายก๋านอื่นๆ ตางคลื่นสถานีวิทยุ 106.5 นะ เปิ้นก็อาราธนาเณรน้อยออมบุญนะ เณรน้อยออมสินออมบุญไปอยู่กับบ้านกับจองนะ ยอดก็ปอหมอกปอดีเนาะ เออ จะไปหื้อมันเดือดร้อนนะ เปิงใจ๋ เปิงอกเปิงใจ๋ วันนี้ใค่ยอดก็ยอดนะ กำบาท 2 บาทต๋าม นะ ก๋ำลังเนาะ นะ ก็ต๋ามก๋ำลัง วันใดมันวิดมันหวาง บ่กุ้มบ่ปอก็ นะ ยืมก่อนก็ได้นะ นะ แซวกั๋นเล่นไปเนาะ เออ เนาะ จ้วยกั๋นสนับสนุนสถานีวิทยุนะ เพื่อก๋านศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ บ่เหมือนสถานีธุรกิจนะ ศรัทธาญาติโยมตังหลายเนาะ เนี่ย เฮาบ่มีก๋านสนับสนุน บ่มีสปอนเซอร์นะ จากห้างร้านต่างๆ เพราะว่าวัตถุประสงค์ของสถานีวิทยุเพื่อก๋านศึกษาเนี่ย เปิ้นก็บอกชัดเจนนะ เพื่อก๋านศึกษา เป๋นก๋านนำเอาธรรมะนะ กำสอนของพระพุทธเจ้านะ ผ่านในรูปแบบต่างๆ บ่ว่าจะเป๋นนะ เตสน์ธรรม ตังแบบภาคกลางก็ดี ครูบาอาจ๋ารย์บางท่านก็อู้กำไทย บางท่านก็อู้กำเมือง บางท่านก็นะ เตสน์ธรรมเป๋นทำนอง บางท่านก็เป๋นค่าวจ้อยซอนะ ก็หลายๆ รูปแบบนะ หลายๆ มิตินะ เพราะคนฟังนี่ก็มีความชอบนะ ความหุมตี้แตกต่างกั๋นไปเนาะ เออ ทั้งหลายเหล่านี้ก็เป๋น เปิ้นฮ้องว่าเป๋นบริการวิชาก๋านตางพระพุทธศาสนานะ เพื่อสังคม เพื่อศรัทธาญาติโยมตังหลายนะ เฮาบ่มีนะ ห้างร้านใดๆ มาสนับสนุนนะ ก็อาศัยนะ แฮงบุญ อาศัยศรัทธาท่านผู้ฟังเนาะ ก็นะ บ่ได้บังคับเนาะ บ่ได้บังคับเนาะ ใผเปิงใจ๋ ใค่ร่วมนะ ใค่ร่วมสนับสนุนนะ สถานีนะ บำรุงก้าน้ำก้าไฟก็ได้เนาะ ต๋ามก๋ำลังศรัทธา จะไปหื้อมันเดือดร้อนเนาะ ตั๋วเก่าและก็ลูกหลานตันเต้าเนาะ นะ ก็หื้อมันพอดีพอดีนะ หื้อมันพอดีพอดีนะ ก็ปลูกฝังนะ หื้อละอ่อนนะ เป๋นคนฝึกนะ ทำบุญตวยก็ได้นะ เออ เอาเหรียญบาทหื้อละอ่อนนะ อ้าว หยอดกระปุกลูกเนี่ย เป๋นฮูปเณรน้อยก็ไหว้พระเนี่ย สอนหื้อนะ ละอ่อนเนาะ ปลูกฝัง หื้อมีความใกล้ชิดเนาะ พระพุทธศาสนา ได้ฮู้จักนะ พระสงฆ์องค์เจ้าเนาะ ก็ฝึกกั๋นไปเนาะ บางอย่างก็ต้องใจ๊กุศโลบายนะ กั๋นพ่อง เป๋นอุบายวิธี ทั้งนี้ก็เป๋นอุบายตี้เป๋นกุศลนะ ตี้เป๋นกุศล บ่ใจ้เป๋นกุศโลบายตี้เป๋นอกุศล เพื่อมอมเมาหลอกลวงหยังบ่ใจ้เนาะ เออ อันนี้ก็เพื่อหื้อเฮาเนี่ยได้กล่อมเกลาจิตใจ๋นะ เป๋นผู้ตี้มีความศรัทธานะ นอบน้อมในพระรัตนตรัย และก็มีศรัทธาก็ใจ๊ปัญญานะ ในก๋านทบทวนคิดพิจารณาไปตวยกั๋นเนาะ เออ จะได้บ่เป๋นคนหลงนะ หลงนะ เปิ้นฮ้องว่าก๋ายเป๋นคนหลง ก็มีมิจฉาทิฏฐิไปนะ ก็นะ มีความประสงค์หื้อศรัทธาญาติโยมตังหลายมีสัมมาทิฏฐินะ มีความเห็นชอบนะ มีความเห็นชอบนะ พิจารณาธรรมะก็หื้อพิจารณาต๋ามความเป๋นจริงนะ ใจ๊สตินะ ในก๋านพิจารณานะ เนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เอ้า จะมีใผโทรมาแหมก่อจ๊านะ โทรมาได้เนาะ ต๋อนนี้สายก่ำลังว่าง 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ นะ โทรมาหื้อก๋ำลังใจ๋ มาแนะนำรายก๋านกั๋นได้นะ วันนี้ฮู้สึกว่าใจ๊เสียงนักขนาด ใจ๊เสียงนักขนาด เออ ก็เสียงแหบไปเป๋นเตื้อเป๋นเตื้อ ก็ขออภัย หรือว่ามันติดนะ เสมหะนะ เสียงเครือ เสียงบ่ใสบ่ชัดนะ ก็ขอสุมาอภัยนะ วันนี้นะ ใจ๊เสียงนะ นักพอสมควร ก็ในช่วงต๊ายรายก๋านนี้ก็เดี๋ยวนะ กั๋วว่ามันจะ อันนี้สถานีไปเหียก่อนเนาะ เออ กั๋วมันจะตัดสัญญาณไปเหียก่อน เดี๋ยวก็จะบ่ได้ล่ำได้ลาศรัทธาท่านผู้ฟังนะ พุทธศาสนิกชนนะ เหียก่อนนะ ก็จะได้นะ เดี๋ยวเมินไหนก็จะได้ปั๋นปอนนะ เป๋นข่าวหื้อกับศรัทธานะ กู้เตื้อนี่ก็ปั๋นข่าว เออ ปั๋นปอนข่าวกั๋นก็บ่จบ บ่จบสักกำเนาะ นะ วันนี้ก็จะได้อู้จ๋ากั๋นนะ อันนี้ก็ดีเจน้องแอมก็ได้ตั๊กเข้ามาว่า เออ ตะกี้อนุโมทนานะ กับโยมแม่เพ็ญศรี ศรีสุทธะนะ เปิ้นได้เข้ามาเอานะ เณรน้อยออมบุญไปละ เณรน้อยออมศีลออมบุญนะ ไปแล้วสี่องค์นะ แต่ถ้าจะลืมถามเลขกั๋นเนาะ เออ เดี๋ยวจะได้แม่เพ็ญศรีโทร ข้อความกั๋นมาเนาะ มาบอกนะ ในช่วงนะ เสร็จรายก๋านก็ได้นะ บอกว่านะ ได้เลขอะหยังไปพ่องเนาะ เพราะตังน้องเปิ้นก็จะได้ทำนะ เลขนะ เลขทะเบียนก๋ำกับเอาไว้ตวยเนาะ เจริญปอน เจริญปอน เบาวิทยุก่อน นมัสการครับ พระคุณเจ้า อ๋อ เจริญปอน เบาเสียงวิทยุหน่อยนึ่งเนาะ ครับ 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 ปิด ครับ ป้อหยัง ครับ อันนี้สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โอ้ แม่แจ่มปู้นนะ รายงานตั๋ว สาธุ วันนี้ครับ ขอแนะนำเนาะ ครับ คือป้อเนี่ยอายุ 80 ปลายแล้วนะ โอ้ เสียงดีอยู่แล้วป้อ ป้อ ก็ไปเป๋นดีเจข้าวค่ำยามแลง 3 โมงถึง 4 โมง ออกสถานีวิทยุ ตะกี้ได้ยินเสียง เออ เปิด เจ้าไปเช็คไอ้สถานีวิทยุ มันลุไปได้ 2 อาทิตย์นะครับท่าน สาธุ ครับ ครับ ก็ได้ถ่ายทอด เอาอันไอ้รีเลย์ตางลำปางนี่มาออก อ๋อ สำหรับผมนี่ สถานีวิทยุมันบอกว่าเจ้าอันของสถานีวิทยุคือท่านพระครูเจ้าคณะอำเภอนะ เปิ้นเป็นคนดำเนินการแล้วก็ขอ ขอป้อไปอันเข้าในรายก๋าน อันค่าวห้ามยามแลงนี่กะ อีดูคนเฒ่า ชอบฟังค่าว โอ้ เข้าท่าดีเนาะ สาธุ เข้าท่าดีตี้พระคุณเจ้าได้อันเอาค่าว ยึกเรื่องอะหยังเขาจะเคียด บ่ได้ฟัง กำ ต๋อนเก๊า กำกาดำป่ะ กำกาดำกา อ๋อ ตี้ป้อมีหมดอะ กำกาดำ โอ้ จมป๋าสี่ต้น โอ้ โอ้ ดีละ เดี๋ยวจะขอเสียงป้อพ่อง มีเยอะ อ๋อ ป้อนี่นะ ป้ออาจ๋ารย์หยังก่อ จื้อป้อหยังก่อ ป้ออุทิศ ยะปัญญา อ๋อ ป้ออุทิศ ยะปัญญา ไอ้เนาะ โอ้ เดี๋ยว ดีละ เดี๋ยว เสียงธรรม 106.25 เมกะเฮิรตซ์ เชียงใหม่ 100.25 เนาะ ครับ 100.25 แม่แจ่มกา ครับ แม่แจ่ม โอ้ ดีละ ก็จะเข้ารายก๋านวันศุกร์เสาร์อาทิตย์ โอ้ สาธุ เข้าแล้วพวกนี้นะ ดี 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 ก็เกี่ยวเกาะกับคลื่นสีขาวนี่กา ครับ อ๋อ ดีละ ดีละ เอาเข้าไปแต่ว่าของป้อเนี่ยเอาออกมาบ่ได้ มันบ่ฮู้ว่าเปิ้นจะดำเนินก๋านจั่งใดบ่ฮู้ โอ้ สาธุ สาธุ เป๋นเสียงของป้อเนี่ยเนาะ ครับผม ดีละ ดีละ เดี๋ยวโอกาสต่อไปจะ ถ้าท่านต้องก๋านค่าวอะหยังก็หื้อติดต่อมา ได้เลย นะครับ ติดต่อมาแล้วจะ มันค่าวเป๋นผงนี่มันจะ ถ้ามันค่าวก้อมนี่ก็เฮาเอาใส่ลงในไลน์ก็ได้ ได้ ได้ ครับ เดี๋ยวแอดไลน์ป้อเนาะ เป๋นเล่มนี่เป๋นต้องทิ้งตางไปรษณีย์หื้ออะ โอ้ ดีมาก ดีมาก ครับ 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 เดี๋ยวแอดไลน์หากั๋นเนาะป้อเนาะ ครับ ครับ แล้วป้อใจ๊ไลน์เบอร์นี่เนาะ ผมจะส่งเข้าไลน์หื้อ โอ้ ท่าน ดีมาก อ่านพูดได้เลย ดีละ ดีละ เดี๋ยวจะได้หื้อศรัทธาเขาได้ต้อง ลำปางได้ฟังด้วยกั๋นเนาะ ขอบคุณมากป้อ ป้ออุทิศนะ ยะอะหยังก่อ ยะอะหยังก่อ นามสกุล นามสกุลยะปัญญา ยะปัญญา สาธุ ยะลำปางนี่ก็มีหมดแล้ว เออ สาธุ สาธุ ขอบคุณป้อตี้โทรหากั๋น ขอบคุณ ครับ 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 เจริญปอน ว่างๆ โทรหาเด้อ สาธุ ขอบคุณป้อ เจริญปอนเนอะ ครับ สาธุ สาธุ ครับ ครับ ขอบคุณนะ อู้กั๋นยาวเนาะป้ออุทิศ อันนี้เปิ้นก็เป๋นคนแต่งค่าวแต่งเครือเหมือนกั๋นนะ เจริญปอน แม่ศรีกูล ครับ วันเสาร์ บ่ได้ยินเสียงแม่ศรีกูลเมินแล้ว ไปตางใดมา เจ้า แม่มาเก็บผักขายเต็มหน้าบ้านนี่นี่ กะ เออ เจ้า ผักอะหยัง เดี๋ยวจะหื้อ ผักกาดดอก เออ ผักกาดดอก เนี่ย ปลูก เจ้า ปลูกผักกาดดอกล่ะ เจ้า โอ้ อยู่วัดใก้บ้านนั้นบ่ฮ้ายเนาะ จะไปอุดหนุนกั๋น เจ้า ตะคืนแม่ก็โทรหาท่านมหาสมศักดิ์เพื่อน ขอบคุณอันท่านพระครูอุดมอะ อ๋อ ฮอมบุญตวยกั๋นแหละ ดีละ อนุโมทนา หลวงป้อพระครูอุดมก็ฝากอนุโมทนา ก็แม่ไม่ได้ไปไง เออ เป๋นหยัง เป๋นหยัง ตะคืนนี่ก็รายก๋านสิริธรรมกำเมืองอะ เป๋นเจ้าภาพนะ ตะคืนนี่นะ เออ อนุโมทนาตวยกั๋นเนอะ นะ เจ้า เจ้า สาธุ เจ้า ขอบคุณ ขอบคุณแม่ศรีกูล ขอบคุณ เจริญปอน สาธุ สาธุ เจริญปอน เจ้า อ่ะ แม่ศรีกูล ตันธุระนะ วันนี้ก็รายก๋านสิริธรรมกำเมืองได้ออกอากาศเร็วกว่าปกตินะ ในช่วง 3 โมงถึง 4 โมง วันพัดนี่ปกติ ทุกวันพัด 3 โมงถึง 4 โมง ก็จะเป๋นคิวของท่านอาจ๋ารย์พระมหาสมชาติ ชาตะปัญโญ วันนี้ท่านอาจ๋ารย์เปิ้นอยู่ระหว่างก๋านเดินทาง บ่สะดวกในก๋านออกนะ อากาศ ก็เลยหื้อพระครูสิริธรรมบัณฑิตออกรายก๋านสิริธรรมกำเมืองนำไปก่อนนะ แล้วก็ต่อด้วยเวลา 4 โมงถึง 5 โมงแลง อันนี้ก็ทุกวันพัดเฮาก็ปะกั๋นอยู่ละนะ ศรัทธาตังบ้านโฮ่ง ละปูน เจียงใหม่นะ เจียงฮายนะ ก็ได้ยินไปพร้อมกั๋นเนาะ 4 โมงถึง 5 โมง สิริธรรมกำเมือง แต่ 5 โมงถึง 6 โมงแลงเนอะ วันนี้สิริธรรมกำเมืองได้ออกไปแล้วล่วงหน้าก่อนละนะ ก็ 5 โมงแลงถึง 6 โมงแลงก็จะเป๋นคิวของท่านอาจ๋ารย์พระมหาสมชาติ ชาตะปัญโญเนอะ เดี๋ยวแหมบ่กี่นาทีตังหน้านี่ก็รอฟังธรรมะยามแลงจากท่านอาจ๋ารย์พระมหาสมชาติเนอะ ศรัทธาญาติโยมตังหลาย เอาละ ก็ขอลวดลาศรัทธานะ ด้วยเป๋นปอนค่าวของหลวงพ่อพระครูอุดมสิริทัศน์ ตี้ได้เมตต๋าแต่งไว้หื้อเนอะ สิทธิกิจจังกึ๊ดสั่งบ่ค้าน สมใจ๋กู้ด้านนานา หื้อได้ดังคิดสมฤทธินา สมต๋ามผาถนา เงินคำก่ำแก้ว ไหลหลั่งตวยมาเป๋นทองผ่องแผ้ว มีสุขเลิศแล้วดวงไทย สิทธิกัมมังของดีมีใจ๊ สมมโนมัยใฝ่คิด สิทธิเตจังอุดมเดชฤทธิ์ ทั่วสารทิศมีคนสรรเสริญ ศักดิ์สูงยิ่งฟ้าเลิศล้าหงส์เหิน ขอหื้อจ๋ำเริญแต๊ตั๊ก สิทธิลาภังสิ่งยังชอบฮัก หื้อลุหลั่งอันไหลมา งัวควายสิ่งทรัพย์ จ๊างม้าวัตถา ของในโลกาก็ปันหื้อได้ มโนนั่งนึกกึ๊ดได้ดั่งใจ๋ สมดั่งปอนใจ๋ ตี้ได้ปันหื้อ ตี้พระครูสิริธรรมกำเมืองปันหื้อ ก็ขอลาศรัทธาไว้เพียงเต้าอี้ก่อนเน่อ